ปานใดก็ว่าหลายเติบอยู่ แต่ว่าอาศัยนี่แหละ ปริวาส ไปพ่อแม่อาจารย์เทศน์ให้ฟัง เจ้าสิสึกไปหยัง ว่าซั่น ยาคู ว่าซั่น เจ้าสึกไปหั่น เขาเอิ้นเจ้าส่ำเสี่ยวเด้ ว่าซั่น เอา เสี่ยวจั่งใดอาจารย์ เอ้า สมมุติว่าเจ้าสึกไปแต่งงานนี่ แต่งปีหนึ่ง 2 ปี ทีแรกก็เอิ้นชื่อเจ้าอยู่ ว่าซั่น บัดหลายๆ ปี ส่ำเสี่ยว ว่าซั่น ส่ำเสี่ยวจั่งใด บัดหาเขาใช้เจ้า อัน เฮ้ย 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 เอานั่นมาแหน่ เฮ้ย ว่าซั่น เมียจะเอิ้นเฮ้ยโลดเด้ ว่าซั่น อาตมาก็มาคิดว่า โอ้ คือลาวว่า ไปก็ได้ธรรมะจากพ่อแม่ครูอาจารย์นี่นะ ไปฟังเทศน์ เพิ่นก็เว้าให้ฟังจั่งซั้นจั่งซี้ ตั้งแต่ว่าก็ว่า คันสึกไปแล้ว ไปแต่งการแต่งงาน อย่าเอาเมียงามเด้อ ลาวว่า เป็นหยังจั่งบ่ให้เมียงาม มันขาดทุน ขาดทุนแนวใดอาจารย์ แต่งงานปีหนึ่ง 2 ปีมันงามอยู่ ลาวว่า บัด 5 6 ปีไปมันบ่งาม มันขาดทุน ว่า ให้เอาเมียบ่งามซะ ลาวว่า มันจั่งบ่ขาดทุน เป็นจั่งใดบ่ แม่นสิอยู่ 10 ปีมันก็ส่ำเก่า มันบ่งาม ลาวว่า ดังนั้นพระนิสิตผู้ใดสิสึกไป เอาไปคิดเด้อ อย่าว่าเมียงามเด้ มันขาดทุน